วัสดีค่ะทุกๆ คน พาเก็บเห็ดสู่ปิเลาะว่าเวเลาะอีกแล้วค่ะ เนี่ยค่ะ เห็ดพันธุ์ใหญ่ค่ะทุกๆ คน กำลังตูมค่ะ เห็ดทันได้แก่ป่านี่ กำลังงาม อยู่ในหลืบพุ้นก็มีค่ะ โอ้ย เป็นสีเย็นๆ มื้อค่ะมื้อนี้ มันอากาศเย็นเนาะค่ะ ลมบ่อยๆ เห็ดพันธุ์ใหญ่ค่ะ โอ้โห มีแต่ดอกสวยๆ ค่ะทุกๆ คน กำลังบาน กำลังสวยๆ เห็ดก็งามงาม อ่อนซ้อนค่ะ เก็บเห็ดมือก็เย็นก็หนาวเด้อค่ะเพื่อนๆ เดี๋ยวแพนสิขออนุญาตเปลี่ยนถุงมือ อันนี้มันหนาวค่ะ มันเย็น แฮ่งเก็บแฮ่งมัน เห็ดก็ได้ ขายาวๆ ม่วนดีค่ะ ขายาวๆ จั่งซี้ ใส่ถุงมืออุ่นแล้วค่ะ บัดทีนี้สิได้เก็บแบบมือบ่จังแน่เนาะค่ะ โอ้ย งาม แฮ่งอากาศเย็น แฮ่งเจริญเติบโตดี ฝนสลับลม ฤดูใบไม้ร่วง มาเก็บทุกมื้อค่ะเพื่อนๆ พาพี่ๆ น้องๆ ลุงป้าน้าอา เข้าป่าเก็บเห็ดทุกวันค่ะ คิดถึงป่าค่ะเพื่อนๆ เดินออกกำลังกาย เพลินดี ชมธรรมชาติ เข้าป่าเก็บเห็ด ทักทายนะคะทุกๆ คน เพื่อนๆ พี่ๆ น้องๆ ลุงป้าน้าอา FC ใหม่ FC เก่าทุกๆ ท่าน รีวิวฟินแลนด์บายแพน พาเข้าป่าเก็บเห็ดค่ะ ทางแพนอยู่กลางเว็นช่วงนี้ 7 ถึง 11 องศาค่ะเพื่อนๆ อากาศเริ่มหนาวค่ะพี่น้อง โอ้ ดอกก็งามอยู่ค่ะ เสียงแพนลากตะกร้า ตะกร้าไปด้วยตลอดเวลา เห็ดดอกน้อยๆ แพนขออนุญาตบ่เก็บไปนำทุกดอกเด้อค่ะเพื่อนๆ เพราะว่าเห็ดมันหลายคักค่ะ คันเก็บเห็ดน้อยๆ ไปนำทุกดอก มันเก็บบ่เบิดป่าค่ะ เห็ดมันหลายหลายค่ะพี่น้อง เลือกเอาแต่ดอกใหญ่ๆ งามๆ โอ้ สวยๆ ไปต่อค่ะ มันบานแล้ว โน่นค่ะทุกๆ คน ภาพธรรมชาติ โอ้ สวยงามมากๆ เลย สวยมากๆ เลยค่ะ เห็ดป่านี่ โอ้ กอ ฮึบ โอ้ย งามๆ ค่ะ อันนี้ดอกกำลังตูมอ่อนๆ เสียงลมสลับฝน คือฝนมันตก แล้วก็อากาศเย็นค่ะ ลมพร้อม ฤดูใบไม้ร่วง ใบไม้ก็บางตาหลายแล้วค่ะ อันนี้เป็นกอ อึ๊บ โอ้โห บานเต็มที่ นี่บานค่ะ แต่ว่ายังไม่แก่ พอดีแซ่บ รุ่นกลางๆ อันนี้ก็ปล่อยเปะ โอ้ย อ่อนๆ เห็ดอ่อนทันได้แก่ โอ้ คันมันเฮ็ดกินแพนก็เลือกเอารุ่นนี้ล่ะค่ะ มีเอฟซีหลายๆ ท่าน เพิ่นก็ถามว่า แพนเก็บเห็ดไปหยัง มันหลายค่ะ มันสะออนค่ะ เข้าป่าเก็บเห็ดทุกมื้อค่ะ เอาไปอบแห้ง อยู่บ้านก็เปิดร้านขายเห็ดค่ะเพื่อนๆ ผู้ใดสนใจก็ติดต่อได้ค่ะ แพนเปิดมา ปีนี้ก็ มันสิเข้า 11 ปีแล้วค่ะเพื่อนๆ อ้าว เสียงนก กิ่งไม้ โรงงานก็มาซื้อค่ะ ร้านอาหาร ภัตตาคาร ส่งทางไปรษณีย์ค่ะเพื่อนๆ ก็สามารถติดต่อได้ค่ะ เฟซบุ๊กส่วนตัวของแพนก็มีนะคะ แพนลงไว้ให้อยู่ อินสตาแกรม อินสตาแกรมแพนไม่ค่อยได้เล่นค่ะ ช่วงหน้าร้อนแพนงานเยอะค่ะเพื่อนๆ ว้าว อันนี้อีก โอ้โห ดอกสวยๆ ทั้งนั้นเลยค่ะ กลุ่มนี้ ดอกบานเต็มที่ค่ะเพื่อนๆ พันธุ์ใหญ่ ขายาวอวบ อันนี้ก็บานค่ะ บานทันได้เต็มที่ เลือกเอารุ่นนี้เนาะค่ะเนาะ ไปเฮ็ดกิน อ้าว อันนี้เน่าละดอกนี่ โอ้ สวยมากๆ เลยค่ะ สุดยอด เหลืออีกดอกหนึ่งตรงนี้ เดี๋ยวก็มาตรงนี้ค่ะเพื่อนๆ อันนี้บานเต็มที่ค่ะ มันเก้งก้าง ขายาวดอกใหญ่ เดี๋ยวแพนค่อยไปตัดขาที่บ้านค่ะเพื่อนๆ อยู่ในป่ามันก็สิมีอันเห็บเนาะค่ะเนาะ ฮีระเวียกาละไปเสียพร้อม มียุงมีหินนำแน่ล่ะค่ะ อากาศเย็นก็ได้ กลางเว็นมันกะอุ่นอยู่ค่ะ 7 ถึง 11 องศา ทางแพนอยู่ช่วงนี้ แล้วก็มืดไวค่ะ พระอาทิตย์ขึ้นช้ามื้อละ 5 นาที ตกเร็วมื้อละ 5 นาที มื้อหนึ่งนี่ กลางเว็นมันสิสั้นลงมื้อละ 10 นาทีค่ะช่วงนี้ เหลืออีกสองดอก ฤดูใบไม้ร่วง ใบไม้กะหล่นวาบวาบลง ฝนก็ตกที สลับกับลมพร้อม จักหน่อยสิ่งแวดล้อมก็สิเป็นสีดำๆ ค่ะ เพื่อนๆ พี่ๆ น้องๆ ลุงป้าน้าอา ใบไม้เหลืองๆ ส้มๆ ที่เปลี่ยนสีงามๆ ก็สิบางตาโน่นนะคะ เดี๋ยวกลางคืนมันก็สิติดลบค่ะ โอ้ย งามงาม วิทยุข่าวว่ากลางคืนสิติดลบ ในอาทิตย์นี้ล่ะค่ะ ทางภาคกลางที่แพนอยู่นะ ประมาณวันพฤหัส วันศุกร์หรือใดนี่ล่ะค่ะ พยากรณ์อากาศเนาะค่ะ ว่าหิมะก็สิลง แต่ว่าเม็ดเดียวนึงดอกค่ะ ฝนปนหิมะ พยากรณ์ทางแพนอยู่ ส่วนทางภาคเหนืออากาศมันจะเย็นกว่าทางแพนนะคะ ลัปแลนด์ ลัปปิดซะ โอ้ย ดอกใหญ่ๆ ขาโยงๆ โน่นค่ะ ได้จังซี่ เต็มตะกร้าไว้ โน่นค่ะ เดี๋ยวไปตัดขาที่บ้านค่ะเพื่อนๆ แพนแยกตะกร้าค่ะเพื่อนๆ อันนี้พันธุ์ใหญ่อยู่ด้านขวา อันนี้ก็พันธุ์ใหญ่อยู่ แพนตัดขาแล้วเรียบร้อยค่ะเพื่อนๆ ปนพันธุ์ธรรมดานำ เอาสองถุงไปนำกันค่ะ หาไปต่อค่ะเพื่อนๆ ป๊าด ตัวบัดที่นี่ เห็ดเหลืองค่ะเพื่อนๆ เต็มหนึ่งค่ะ น้าพ่อเห็ดเหลือง โอ้ อันนี้นิ่มแล้วค่ะ บ่เอาค่ะ อันนี้กะนิ่มแล้วค่ะเพื่อนๆ บ่เอาไปเนาะค่ะ หาเอาแต่ดอกดีๆ แข็งๆ โอ้ งามค่ะ ดอกใหญ่ๆ อันนี้ก็นิ่ม อันนี้เอาไปอยู่ค่ะ อันนี้ก็งามอยู่ค่ะ อันนี้ก็นิ่มค่ะ งามอยู่ค่ะ เอาวางไว้ก่อนค่ะ อันนี้ดอกแข็ง โน้นค่ะทุกๆ คน อันนี้นิ่มแล้วค่ะ นิ่มแล้ว อันนี้ได้อยู่ค่ะ อันนี้ก็งามอยู่ค่ะ เพราะว่าอากาศมันเย็นหลายแล้วค่ะ จักหน่อย คันยามคืนติดลบ ยามกลางเว็นมันกะสิเป็นบวกเนาะค่ะ มันกะ คือว่าล่ะ มันกะสินิ่มลงไปเรื่อยๆ อันนี้งามอยู่ค่ะ ได้อยู่ งามอยู่ เห็ดมันปูก็สิเบิดแล้วค่ะช่วงนี้ โอ้ โน่นค่ะ ขาใหญ่ๆ ป๊าด เบิ่งเห็ดพันธุ์ใหญ่จุ่มนี่ค่ะ เป็นกอ บานเต็มที่ กอนี่ยังหนุ่มอยู่ค่ะ อันนี้อ่อน อันนี้เป็นกออยู่ค่ะ มันติดกัน มันเลยเป็นลาใต้ท้อง ป๊าด เห็ดพันธุ์ใหญ่ ยังตูมอยู่ค่ะ ทันได้โตเต็มวัย ดอกน้อยๆ เอาไว้มาเก็บอีกรอบสองค่ะ โอ้ย มีแต่ดอกงาม อันนี้โตเต็มวัยแล้ว เห็ดอ่อนค่ะ ทันได้โตเต็มวัย เด็ดกะอ่อนกะหักง่ายอยู่ โอ้ โน่นค่ะ มีแต่ดอกสวยๆ ค่ะเพื่อนๆ ฝนตกสองมื้อติดกันแล้ว อากาศเย็นลง ทางภาคกลางที่แพนอยู่ มื้อนี้อยากมีเมฆหลายแน่ค่ะมื้อนี้ โอ้ย เก็บเห็ดม่วนคักค่ะเพื่อนๆ สะออนเห็ดงามค่ะ เข้าป่าทุกมื้อคือเก่าค่ะ ยายแพนพาเพื่อนๆ เข้าป่าเก็บเห็ด โอ้ย สวย ด้านหน้าก็ยังมีนะคะ กลุ่มใหญ่ๆ โน่นค่ะ หญ้าหมด แฮงฟูก แฮงดอกใหญ่ตาม นี่ค่ะ มีแต่ดอก